캠핑 인기에 주말도 반납할 만큼 바빠졌다는 또 한 곳이 있습니다. 경기도 가평의 장작 공장. 캠핑용 장작으로 나가려면 겨울에는 한 1톤 하던 것이 지금 시즌이라 한 10여 톤 정도 자르고 있습니다. 일반 장작과 달리 화로에 쓰이는 캠핑용 장작은 이맘때 가장 인기라고 하는데요. 캠핑할 때 사용되는 나무는 따로 있다고 합니다. 참나무를 쓰고 있습니다. 화력도 좋고 또 숯불도 오래가고 특유의 향이 있기 때문에 참나무가 좋은 것입니다. 조직이 단단한 참나무는 캠핑용으로 제격. 하지만 장작 모양새를 갖춘 뒤에 바로 출하되는 것은 아니라는데요. 캠핑용 장작은 3개월 정도의 자연 건조하는 시간을 필요로 하기 때문에 날짜를 적어놓습니다. 습기가 완전히 빠져야만 참나무 화력이 진가를 발휘하기 때문이라고 합니다. 고기에도 숙성이 필요하듯이 3개월의 기다림 끝에 드디어 캠핑장으로 나가는 참나무들. 크고 작은 다양한 굵기의 장작을 상자에 골고루 담아서 출하하는데요. 하루 한 200개씩 하니까요. 한 달에만 한 5천 개 정도 하고 있습니다. 캠핑장으로 떠나